เหลือเชื่อบ่พี่น้อง มาลัยปิดฤดูกาลเพชรลำเพลินของน้องธิดาลาว แตกทะลุ 10,000 เรียบร้อยแล้ว ได้มาจาก FC แฟนคลับท่านใด เดี๋ยวเจบ่าวลาวจะพาไปติดตามก็แล้วกัน สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ห่างหายไปเกือบครึ่งมื้อ ตอนสายๆ นี่เจบ่าวลาวลงคลิปที่ประตูบ้านไขบ่ได้ จนได้ม้างหน้าต่าง พังหน้าต่างเข้าไป หลังจากนั้นเจบ่าวลาวก็ฝนตกได้ปลาบืนขึ้นนาซั่นละวะ แข่งฝนไป ห่างจากบ้านไปประมาณ 8 กิโลเมตรนี่แหละ ก็ได้ปลามาประมาณโลนึงอยู่ ได้ปลาเค็งเนาะ ปลาเค็งนี่จอมบืน บืนจากน้ำห้วยขึ้นท่งนา ไปควงเอาได้ปลาเค็งเจ็ดแปดตัว ตัวใหญ่ส่ำนี้ได้ แล้วก็ได้ปลาขาวตัวส่ำนี้ อุ้ย อ้นโจ้นเอี้ยนเจ้น ไข่เต็มท้อง ได้อาหารกินแลงแล้วแหละ หลังจากมาแล้วก็มาแวะตลาดใหญ่ ซื้อกระดูกมาแกงใส่กับผัก แล้วก็สิทอดปลา อันนี้นะ อาหารแลงของเจบ่าวลาวก็ได้ท่านผู้ชมเนาะ กลับมาฮอดปุ๊บก็เข้าไปเบิ่งทั้งเพจหลักของพ่อภูเลย ว่าจะมีการเคลื่อนไหวอีหยังบ่เกี่ยวข้องกับงานปิดฤดูกาลของทางเพชรลำเพลินเพิ่นเนาะ เพราะว่าน้องธิดาลาวก็เป็นผู้หนึ่งที่มีส่วนร่วม เป็นศิลปินรับเชิญ มีส่วนร่วม บัดนี้มื้อปิดฤดูกาลนี่ ศิลปินส่วนใหญ่เขาสิมีมาลงมาลัยในห้อยคอได้ท่านผู้ชม เพื่อประกาศศักดา เพื่อเป็นหน้าเป็นตา FC แฟนคลับ ทุกคนจะสมทบมาลัยให้ศิลปินของตนเองมัก ศิลปินที่ตนเองติดตาม เพราะฉะนั้นน้องธิดาลาวไปร่วม คันบ่มีมาลัยนำหมู่ก็อยากหน้าลาได้ท่านผู้ชมเนาะ มื้อเช้านี่หมดหรือมื้อวานนี่ข้อยก็ได้เอ่ยชื่อถึงทั้งคุณลุงทั้งสมุทรปราการ ว่าเพิ่นจะให้บ่ เพิ่นก็ให้เฮ้ย ปกติเจบ่าวลาวก็คิดว่าคันเพิ่นให้ เพิ่นก็น่าจะให้ 500 600 1,000 คะแนน แต่ฟาดเพิ่นให้ 5,000 คะแนน ป๊าดโถ โถ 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 เงินกีบก็เกือบ 4 ล้านกว่ากีบ เกือบ 4 ล้านคะแนน เป็นเงินลาวนะ โห FC เจ้าบุญทุ่ม แล้วยังบ่พอ นอกจากคุณลุงทางสมุทรปราการเนาะ ยังสิมีอีก FC แฟนคลับท่านหนึ่ง มาจากเมกา ท่านผู้ชมเอ้ย มาจากเมกาเนี่ย 6,500 คะแนน คันบวกใส่กันแล้ว คุณลุงสมุทรปราการ 5,000 คะแนน FC แฟนคลับจาก USA 6,000 ก็เป็นอยู่ 11,400 คะแนนไปแล้ว มาลัยปิดฤดูกาลของน้องธิดาลาว ค่ำคืนนี้ แต่ข้อยเป็นห่วงอย่างเดียวคืออยู่ทางบ้านเจบ่าวลาวตกตั้งแต่เช้าจนฮอดเดี๋ยวนี้ยังบ่เซาตก ข้อยย้านว่าทางร้อยเอ็ดเนาะ ทางงานของเพชรลำเพลิน ย้านแต่พายุลมฝนจะเข้า แล้วทำการแสดงบ่ได้นั่นน่ะท่านผู้ชมเนาะ เมื่อ 4 ชั่วโมงที่ผ่านมา พ่อภูศรีวิไลก็ได้ออกมาโพสต์เคลื่อนไหวว่า วันนี้ว่าซั่นเด้ พ้อกันหน้าฮ้านเด้อว่าซั่นครับ ส่วนพี่น้องทางไกลซื้อบัตรกลุ่มปิด เพื่อเป็นกำลังใจให้เจ๊ลอยได้ทางเพจหมอลำเพชรลำเพลินเลยนะครับ ว่าซั่นเด้ ขอบคุณมาลัยวันเปิดเทอมว่าซั่น เพิ่นบ่ได้ว่าวันมาลัยปิดฤดูกาลเด้ เพราะว่าน้องธิดาลาวบ่ได้อยู่วงนั้นเด้ มาลัยเปิดเทอม คุณลุงสมุทรปราการ 5,000 คะแนน พ่อทอม บุญทอง USA 6,400 คะแนนบ่ พร้อมกับเอารูปตัวนี้ ขอเอาไปใส่หน้าปกเด้อ อาจารย์ภูศรีวิไล มันงามแฮง พร้อมกับรูปตัวนี้ ธิดาลาวศรีวิไล 20 พฤษภาคม 2569 ว่าซั่นเด้ หมอลำเพชรลำเพลิน ปิดฤดูกาล บ้านหนองสะตาจ่อย ตำบลดอกหล้า ตำบลมันหยังนี่ ดอกหล้าบ่ อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ด ท่านผู้ชม หลังจากพ่อภูโพสต์เรื่องราวเป็นตาน่ายินดี FC แฟนคลับเข้ามาถล่มคอมเมนต์เกือบเป็น 100 คอมเมนต์ ท่านแรกประกอบความคิดความเห็นมาว่า เป็นกำลังใจให้เด้อเจ๊ลอย ว่าซั่นเด้ ผู้ต่อมาก็คอมเมนต์ว่า แม่นหยังนี่ ไต่ระดับขึ้นไปอีกขั้นหนึ่ง แม่น แล้วก็มีคนมาตอบว่า เชียร์น้องเยอะไปครับ ว่าซั่นเด้ อ้าว ไต่ระดับขึ้นไปอีกขั้นหนึ่ง เชียร์น้องเยอะไปครับ มันเชียร์เยอะหม่องใด ก็บอกว่ามาตรฐานของน้องธิดาลาวไต่ระดับขึ้นไปอีกขั้นหนึ่ง เขาก็บ่ได้ว่ากระโดดขั้นกระโดดขึ้น แต่ว่ามีคนมาตอบว่าเชียร์น้องเยอะไป เอ้า เป็นหยังวะ เอ้า ก็ว่ากันไป ผู้ต่อมาก็มาคอมเมนต์ว่าเป็นกำลังใจให้เด้อ หมานๆ ปังๆ ว่าซั่น เนี่ย คอมเมนต์ต่อมาบอกว่าเป็นกำลังใจให้นะธิดาลาวคนเก่ง ผู้นี้ก็บอกว่าลูกสาวพ่อโพ ศรีวิไล พ่อภูเด้อ บ่แม่นพ่อโพ พ่อภู ศรีวิไล จะแม่นสวยจัง ว่าซั่นเด้ รูปแต่งก็สวยหั่นล่ะ คอมเมนต์นี้เพิ่นก็บอกว่า รอชมรอเชียร์อยู่ครับ อาจารย์ภู เป็นกำลังใจเสมอ ไม่เคยขาดครับ ผม FC คนภูพาน สกลนคร ภูพานสะอึ้ง หนังอันน่ะ นายหยังก็ประธานห้างซั่นดอก อันนี้กันเป็นพี่น้องชาวลาว ขันแก้ว คอมเมนต์ว่า ขอให้โด่งดังไปทั่วโลกาเด้อธิดาลาว ว่าซั่น โอ้ โลกาใหญ่กว่าโลกได้ อันนี้ก็เป็นพี่น้องชาวลาวมาคอมเมนต์ว่า งามหลายลูกคนเก่ง คอมเมนต์นี้เป็นพี่น้องชาวไทย เป็นกำลังใจให้เด้อลูกหล่า ผู้ต่อมาก็บอกว่าที่ไหนคะ ว่าซั่น ที่ร้อยเอ็ดเด้อ ผู้ต่อมาก็เป็นคนลาวเด้อ ขอเป็นกำลังใจให้อีหล่าน้อยจาก สปป ลาว คอมเมนต์ต่อมาก็บอกว่าเป็นกำลังใจให้เด้อครับ รอชมรอเชียร์จ้า ว่าซั่นเด้ คอมเมนต์นี้ก็บอกว่า ไปรออีหล่าในกลุ่มปิดแล้วจ้า โอ้โห พี่น้องชาวลาวคนนี้บอกว่า ขอให้เฮงๆ เด้อธิดาลาวนี่ ขอเอาไว้ส่ำนี้ซะก่อนเนาะ สำหรับคำคิดคำเห็นก็ได้ อ่านคงบ่หวั่นบ่ไหว ท่านผู้ชม FC แฟนคลับ อันนี้เฉพาะแต่สองท่าน รวมๆ กันแล้วได้หมื่นกว่าคะแนน แล้วยัง FC แฟนคลับท่านอื่นๆ ที่พ่อภูยังบ่ทันโพสต์ลงเทื่อ แล้วที่สำคัญยังอีกตื่ม ท่านผู้ชมเอ้ย FC แฟนคลับที่ไปชมมื้อแลงนี้ทางหน้าฮ้านของวงเพชรลำเพลิน ข้อยก็เชื่อว่ามันจะมีทริปหน้าเวที มันจะมีมาลัยหน้าเวที เขาต้องเอาไปป้อน เอาไปหยิบไปยื่นให้กับน้องธิดาลาว 100 เปอร์เซ็นต์ เพราะว่าหยัง เพราะน้องธิดาลาวอาจจะใส่ชุดลาวไปยืนอยู่บนเวทีเนาะ คันใส่ชุดลาวไปมันจะเป็นจุดเด่น มันจะเป็นข้อแตกต่าง FC แฟนคลับทางเพชรลำเพลินเห็นแล้ว อ้าว ชุดลาวตั๊ว คนลาวตั๊ว จะพากันลุกเข้ามาขอถ่ายรูป ขอจับมือถือแขน จะพากันเอามาลัย ผู้นี้เอามาป้อน ผู้นั้นเอามาป้อน มันจะกลายเป็นกระแส กลายเป็นฟีเวอร์ น้องอาจจะได้มาลัยหน้าเวที โอ้ น่าจะหลายพันเติบมื้อแลง ถ้าข้อยเดาเอาไว้บ่ผิดนะ ท่านผู้ชม FC แฟนคลับ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก่อน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา อยากส่งกำลังแฮงใจให้ธิดาลาวและทีมงานเพชรลำเพลิน ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี